އަދި މިއަޅާ ސަލާމަތް ކުރައްވާނދޭ. އެކަމަނާޔާ އެންމެ ކައިރީގާވާ ތަނެއްގެ ގޮތުގާ ފެނިވަޑައިގަތީ ޞަފާ ފަރުބަދަ. އެކަމަނާ ވަޑައިގެން އެތާ މައްޗަށް އަރާވަޑައިގެން، އެތާ މަތީގާ ހުންނަވާ ދުރަށް ފެތުރިފައިވާ އުދަރެހުގެ ހަފަރާތަށް ބައްލަވަން ފެއްޓެވި. މި ބޮޑު ހަލާކުން ބޭރުވެވަޑައިގަނެވޭނެ މަގެއް އޮތްތޯ؟ އެއަށްފަހު ފަރުބަދަ މަތިން ވާދީގެ ތެރެއަށް ފައިބާވަޑައިގެން، އަދި އަވަހަށް ފޭލިގެ ކައިރިއަށް ވަޑައިގެން، އިސްމާޢީލްގެފާނު އޮންނެވި ތަނަށް އަވަސްވެވަޑައިގެން، އެކަމަނާއަށް ފެނިވަޑައިގަތީ މަރަށް ކުރިމަތިލައްވާފައިވާ ދަރިކަލުން. އެކަމަނާގެ ހިތާމަފުޅު ބޮޑުވެގެން ދިޔަ. ދެން އަވަސްވެވަޑައިގަތީ އަނެއް ފަރުބަދަޔާ ދިމާޔަށް، މަރުވާ ފަރުބަދަޔާ ދިމާއަށް. އެތަނަށް އަރާވަޑައިގެން މީހަކު ފެނިވަޑައިގަންނަވާތޯ ބެއްލެވި. އެކަމަނާގެ ދަރިކަލުން މަރުން ސަލާމަތްކޮށްދިނުމަށްޓަކާ. އެއަށްފަހު ފައިބާވަޑައިގެން އަދި ހައިރާންކަމުގެ ތެރޭގާ އެ ދެ ފަރުބަދަ ދެމެދުގާ އަވަސް ފިޔަވަޅުމަތީގާ ހިންގަވަން ފެއްޓެވި. ހައިރާންކަމާ ކަންބޮޑުވުމުގެ ސަބަބުން އަނެއްކާވެސް އަރާވަޑައިގަންނެވުނީ ޞަފާ ފަރުބަދަ މައްޗަށް. އެއަށްފަހު ވާދީއަށް ފައިބާވަޑައިގެން، މަރުވާއަށް އަރާވަޑައިގެން، އެއަށްފަހު މަރުވާއިން ފައިބާވަޑައިގެން މިގޮތަށް އެ ދެ ފަރުބަދަ ދެމެދުގާ ހަތްފަހަރު ހިންގެވި. އެހިނދު އެކަމަނާގެ ހިތްޕުޅަކަށް ނާރާ އެތައް ހާސް މިލިއަން މުއުމިނުންނެއް މި ދެ ފަރުބަދަ ދެމެދުގާ ހަމަ އެގޮތަށް ސަޢީ ކުރާނެ ކަމެއް. އެއީ އެކަމަނާއަށް މާތް ﷲ ދެއްވި ޝަރަފެއްގެ ގޮތުގަ. މަރުވާއާ ދިމާއަށް ހިންގަވާ ވަޑައިގެން ތަނާ އެކަމަނާއަށް އަޑެއް އިވިވަޑައިގެން. އެއީ ފެން ހިނގާ އަޑު. ފެން. އެކަމަނާ އަވަސްވެވަޑައިގަތީ ދަރިކަލުން ހުންނެވި ތަނާ ދިމާއަށް. އެކަމަނާއަށް އެހިނދު ފެނިވަޑައިގަތީ އެ ތުއްޕުޅު ދަރިކަލުންގެ ފުންނާބުފުޅުގެ ދަށުން ފެން އަރާތަން. އެކަމަނާ އުފާފުޅުން އެ ފެންގަނޑު އޮންނާނެ ތަނެއް ހެއްދެވި. އަދި ވެލިގަނޑުގެ ތެރެއަށް ހިނދިގެން ދިޔަ ނުދިނުމަށްޓަކާ ދެއަތްޕުޅުން ފެން މައްޗަށް ނެންގެވި. އެކަމަނާގެ ކަންވާރުކޮޅު ނަންގަވާ ފެންފޮދު ހިއްޕެވި. އަދި އެކަމަނާގެ ދަރިކަލުންނަށް ކިރުފޮދު ދެއްވި. އަހަންނަކީ ޖުރުހުމް. އަހަންނަކީ ޖުރުހުމް، ހުރިހާ ޤަބީލާތަކުގެ ބައްޕަ. މިހުރީ އަހަރެންގެ ކާފަ ދަރި މުޟާދް. އަހަންނާ އެންމެ ގާތް ކާފަ ދަރި. މީ އަހަރެންގެ ޙިމާޔަތް، އަދި އަހަރެންގެ ވަޒީރު. އަދި މީނީ ޢަމްރު ބުނި މުޟާދް. އަހަރެން އެންމެ ލޯބިވާ ދަރިފުޅު. ހުރިހާ ޤަބީލާތަކުގަ އޭނާ މަތިވެރި މަޤާމެއް ލިބޭނެ. އަހަރެމެންނަކީވެސް ޢަމާލިޤް ދަރިކޮޅުގެ ބައެއް. އަހަރެމެންގެ އަސްލު އެނބުރި ދަނީ ޔަމަނަށް. ދުނިޔޭގެ އެތަން މިތާ ފެތުރިފައިވާ މީހުންނަކީ އަހަރެމެންގެ ކާބަފައިންގެ ދަރިފަސްކޮޅު. އެމީހުން ފެން ލިބޭ ތަންތަނަށް ވެރިވެގަތް. ދެކޯރުގެ ދެމެދުގަ ވަޒަންވެރި މީހުންނަކީ އަހަރެމެންގެ މީހުން. އެތާނގެ ދެކުނުގަ ބާބިލްގެ ރަސްކަން ޤާއިމްކުރި، އަދި އުތުރުގަ އާޝޫރީންގެ ރަސްކަން ޤާއިމްކުރި. އަދި މިސްރަށް އަތްގަދަ ކުރި މީހުންނަކީ ވެސް އަހަރެމެންގެ މީހުން. މަޝްހޫރުވެފައިވަނީ ބަކަރި ހުއިހައްޕާ ހުކްސޫސުންގެ ނަމުން. އެހެންވީމާ އަހަރެމެންނަކީ އުއްމަތްތަކުގެ އަސްލު، އަދި މީސްތަކުންގެ ވެސް އަސްލު. އޭ ގަބީލާތަކުގެ ބައްޕާ، އަހަރުމެން ދެކޭ ގޮތުގަ ތިޔަ އިލްމުވެރި މާތް މީހެއް. އެހެންވިއްޔާ ބުނެބަލަ، ޢާދު އަދި ސަމޫދު ބާގަޔާ ބެހޭ ގޮތުން ކަލޭ ދަންނަނީ ކޯއްޗެއް؟ އަހަރެމެންނަކީ ސަމޫދު ބާގާގެ ބައެއް. އެކަމަކު ކަލޭމެން އެމީހުންގެ ގެދޮރުން ބޭރުކުރި ޤަތޫރާގެ ދަރިންނަކީ ޢާދު ބާގާގެ ދަރިކޮޅުގެ ބައެއް. ދަންނަމުތަ ޢާދު ބާގާ މީހުން ގާތަށް ހޫދު ރަސޫލެއް ގޮތުގަ ފޮނުއްވެވުނު ކަމާ އަދި ސަމޫދު ބާގަޔަށް އެމީހުންގެ އަޚު ޞާލިޙު ﷲ ފޮނުއްވެވިކަން؟ ތިޔައީ އަހަރެން ދަންނަ ކަމެއް ނޫން. ދެނަހުރީމުތަ އެމީހުންގެ ޤައުމު ހަލާކުވެދިޔަ ގޮތް؟ ޢާދު ބާގާ މީހުން ނެތިދިޔައީ އަޑުގަދަ ފިނި ވައެއްގެ ސަބަބުން. އަދި ބުނަން، ސަމޫދު ހަލާކުވެދިޔައީ ގަދަފަދަ ބިންހެލުމެއް އައިސްފަ. އެކަމުގަ އެމީހުންތައް މަރުވެ ވަޅުލެވިދިޔައީ. އެ އެންމެން ހަލާކުވީ މާތް ﷲ އަށް އުރެދުނީމަ، ﷲ އަށް ޝަރީކު ކުރުންމަތީގަ ދެމިތިބީމަ. އަހަރުމެންނަކީ މާތް ރަސޫލް ބޭކަލެއްގެ ޞަޙާބީން. މާތް ﷲ އެކަލޭގެފާނަށް ބާވާލެއްވީ އަގުހުރި ޞަފްޙާތަކެއް އެކުލެވިފައިވާ ޠާހިރު ފަތްފުށްތަކެއް. އަހަރުމެންނަށް އެ ރަސޫލާ އެންގެވީ ދުރު ހިސާބުތަކުގަ ހުރި މިކަހަލަ އަވަށްތަކަށް ގޮސް އިސްލާމް ދީނަށް ގޮވާލުމަށް. ކަލޭމެންނަށް ހަލާކުހުރި. ތިޔައީ އަހަރެން އަޑުއަހަން ބޭނުން ވާހަކައެއް ނޫން. ކަލޭމެންނަކީ ސުންޕާ ބައެއް. ކަލޭމެންނަކީ ސުންޕާ ބައެއް. ކަލޭމެންގެ ސުންޕާކަން އޮތީ ކަލޭމެންނާއެކު. ތިޔަ ސުންޕާކަމަކީ ކަލޭމެންގެ އުރެދުން. ކަލޭމެން އިސްލާމްވެ އީމާންވެބަލަ. މާތް ﷲ އުޑުން ބަރަކާތް ބާވާލައްވާނެ. އޭރުން ކަލޭމެންނަށް ބޯމަތިންނާ ފައިތިލަތަކުގެ ދަށުން ރޯދި ބަރަކާތް ލިބޭނެ. އަޑުއަހާބަލަ. އަހަރެންގެ ކާފަ ޖުރުހުމަށް ކަލޭމެން ތި ކިޔާ އެއްޗެއްގެ އަޑެއް ނީވޭ. ކާފަގެ މޫނު އެވަނީ ނިވާކޮށްފަ، ދެ ކަންފަތުގަ އަޅާ ކަންފަތް ބަންދުކޮށްފަ. ވީމަ ތި ކިޔާ އެއްޗެއް ކާފަޔަކަށް ނީވޭ. ކަލޭމެން ތިޔަ ބުނަނީ އަހަރުމެން އަޅުކަން ކުރާ ކަލާނގެތައް ދޫކޮށްފަ، ކަލޭގެ ކަލާނގެތަކަށް ތަބާވެ އަޅުކަން ކޮށްފިނަމަ، އަހަރުމެންގެ މަތިންނާ ފައިތިލަ ދަށުން ރިޒުގު ލިބޭނެ ވާހަކަތަ؟ އާ. އަހަރުމެން އެކަލާނގެ ރިޒުގުން މަދު ފެންފޮދެއް މެނުވީ ބޭނުމެއް ނޫން، މި ހަނަފަސް ބިމުން. ކަލޭގެ ކަލާނގެ ކުޅަދާނަ ވެގެން ވޭތަ މި ވާދީން ފެން އާރެއް ނެރެ އަހަރުމެންނާ އަހަރުމެންގެ ޖަމަލުތައް ބުއިމަށް ދޭން؟ ﷲ އީ ކޮންމެ ކަމަކަށް ކުޅަދުންވަންތަ ކަލާނގެ. ކީއްވެ ނުވާންވީ؟ ބިން އެއީ ދާދި ވަން އެއްޗެއްގެ ސިފާގަ ލައްވާ އުޑު އުފުއްލެވި ﷲ. އެހެންވިއްޔާ އަހަރެން ކަލޭގެ ކަލާނގެ އީމާން ވެއްޖެ. ދަންނަވާތި، ދަންނަވާތި މި ވާދީން ފެން އާރެއް ނެރުއްވާދެއްވަ. މުޢުޖިޒާތަކީ ﷲގެ ޙަޟްރަތުގަ ވާ އެއްޗެއް. ކަލޭގެ އީމާންކަން އެފަރާތަށް ހުސްކޮށްލައިފިއްޔާ، ﷲ ހެކި ދައްކަވާނެ. ބައްޕާ! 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 ގުބޭސް ފަރުބަދަ މަތީގަ ދޫންޏެއް އުދުހޭތަން އެބަ ފެނޭ. ގުބޭސް ފަރުބަދަ މަތީ ދޫންޏެއް އުދުހެނިއްޔޭ؟ ކީކޭ ޢަމްރު؟ ތި ކިޔަނީ ކީކޭތަ؟ ކަލޭގެ ބައްޕަ އެމީހާގެ ވާހަކަ ގަބޫލު ކުރުމުން ގުބޭސް ފަރުބަދަ ކައިރިން ފެން އާރެއް އޭނާގެ ކަލާނގެ ނެރުއްވި ކަމަށް ބައްޕައަށް ވިސްނާދޭން ބޭނުންވަނީތަ؟ ދޫނި އެ އެނބުރެނީ ގައިމުވެސް ފެންގަނޑެއް ފެނިގެން. މި ވާދީގަ ފެން ނުހުންނާނެކަން އެންމެން ވެސް ދަންނާނެ. އެކަމުގަ ޚަބަރު ބަލަން މީހަކު ފޮނުވާބަލަ މުޟާދު. ކާފާ، އޭގެ ޚަބަރު ބަލަން އަޅުގަނޑު އަމިއްލައަށް ދިޔުމުގެ ހުއްދަ ދެއްވާ. އަޅުގަނޑުވެސް ބައްޕަޔާއެކު ދާން ބޭނުން. އޭ ޖުރުހުމް ވަންހައިގެ މުޟާދު، ކަލެއާއެކު އަހަރެން އަޔަސް ހެޔޮތަ؟ އެންމެ ރަނގަޅު. އަވަހަށް ހިނގާ. ފެންގަނޑެއް ބައްޕާ، ޖުރުހުމުގެ ކަލާނގެތައް ގަންދެން މިއޮތީ ފެންގަނޑެއް. މިއަދަށްފަހު ކަލާނގެތަކެއް ނުވާނެ ދަރިފުޅާ، ވަނީ ހަމައެކަނި އެންމެ ކަލާނގެއެއް. އެއީ މިތިބެ މީހުންގެ ކަލާނގެ. ކަލޭމެން ނިކަން ދެކިބަލަ، ނިކަން ދެކިބަލަ ކަލޭމެންގެ ކަލާނގެ ކުޅަދުންވަންތަކަން. އަހަންނަކީ މިތާނގަ ހުރި ހިލަތައް ހިލަޔަކުން ހިލަޔަކުން ދަންނަ މީހެއް. އަހަރެންގެ މައްޗަށް އިރުއެރި ކޮންމެ ދުވަހަކީ އަހަރެން މިތަނުން ދަތުރުކުރި ދުވަހެއް. އަހަރެންގެ ތުއްތުއިރުވާ، ޅަދުވަހާ އަދި ޒުވާންވުމަށް ފަހުގާވެސް ދުވަހަކުވެސް މިތާ ފެން ހުއްޓޭ ނުދެކެ. އަހަރެން ކަލޭގެ ކަލާނގެ ތެދުވެރިވެ، އީމާން ވެއްޖިއްޔާ ފެން އާރެއް ދެއްވުމަށް އެދުނު ހިނދު، އެކަންތައްވެސް މިއޮތީ ފުއްދަވާދެއްވާފަ. މިމީހާ ބުނި ފަދައިން. ނިކަން ބުނެދީބަލަ، ނިކަން ބުނެދީބަލަ ކަލޭމެން ކަލާނގެ ޝުކުރު އަދާކުރާނެ ގޮތެއް. އެކަލާނގެ ސަޖިދަ ޖަހާ. އެކަލާނގެ ކޮބާ؟ ކޮންތާކުވީ؟ ކޮބާ؟ ކަލޭގެ މޫނު އަނބުރާލާ ކޮންމެ ފަރާތެއްގަ ﷲ ވޮޑިގެން ވާނެ. ލޯތަކަށް އެކަލާނގެ ނުފެންނާނެ. އެކަމަކު އެކަލާނގެ ލޯތައް ދެކެވޮޑިގެން ވާނެ. އެހެންވިއްޔާ މިތާނގަ ހުރިތަން ދެކެވޮޑިގެން ވާނެތަ؟ އަދި އަޑުވެސް އައްސަވާނެތަ؟ އަދި އަހަރެން ސަޖިދަ ކޮށްފިއްޔާ އެކަން ވެސް ދެނެވޮޑިގެން ވާނެތަ؟ އާ. އެކަލާނގެ ސިފަކުރާ ބުދެއް ނުހުރޭތަ؟ އެކަލާނގެއާ އެއްފަދަ އެއްޗެއް ނުވޭ. އެކަލާނގެއީ އައްސަވާ ވޮޑިގެންވާ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެ އަޅުކަން ކުރާ ގެއެއް ފައްޅިއެއް ނުހުރޭތަ؟ ބިން އަހަރެމެންނަށް މިސްކިތެއް ކަމުގަ އަދި ޠާހިރު ތަނެއް ކަމުގަ ލެއްވެވި. އެކަލާނގެއަށް އަޅުކަން ކުރާ ފައްޅިއާ ގެޔަކީ ކަލޭގެ ހިތް. އެހެންވިއްޔާ، ﷲ އަށް މި ސަޖިދަ ޖަހަނީ، އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކި އަހަންނަށް ދެއްކެވީތީ. އެރީ އަންހެނަކު ކުޑަ ކުއްޖަކު އުރައިގެން. ހާޖަރު ތެދުވެވަޑައިގެން ތުއްޕުޅު ދަރިކަލުން އުރުވަޑުވާލައްވައިގެން ފެންގަނޑު ކައިރީ ހުންނެވި. މީ ކާކު ފެންގަނޑެއް؟ ތިމަންކަމަނާޔާ ތިމަންކަމަނާގެ ދަރިކަލުންގެ އެއްޗެއް. ފެންގަނޑު ކޮނުނީ ކާކު؟ ވިދާޅުވި، މިއީ ﷲގެ ފެންގަނޑެއް. މި ފެންގަނޑު އަރާފާ މިވަނީ އެކަލާނގެ ކުޅަދުންވަންތަކަމުން. މި ފެންގަނޑު ހިލަޖައްސާ މިގޮތަށް ހިފެހެއްޓެވީ ތިމަންކަމަނާ. ކަލެއާއެކު މިތާ ތިބުމަށް އަހަރުމެންނަށް ހުއްދަ ދީފާނަތަ؟ ވިދާޅުވި، އެންމެ ރަނގަޅު. އެކަމަކު ޝަރުތެއްގެ މަތިން. އެއީ ކޮން ޝަރުތެއް؟ ވިދާޅުވި، މި ފެންގަނޑު ނެރުއްވި ފަރާތަށް ޝުކުރު ދަންނަވަން ވާނެ. މި ފެންގަނޑަށް ވެރިވެގަންނަން އުޅޭ ކޮންމެ މީހެއްގެ ކިބައިން ތިމަންކަމަނާ ރައްކާތެރިކޮށްދޭން ވާނެ. ކަނބުލޭގެ ތިޔަ ބުނި ގޮތަށް އަހަރެން ކަންތައް ކުރާނަން. އެކަމަށް އަހަރެން ވަޢުދުވަން. ކަލޭމެން މިކޮޅަށް އައިސް ހެކިވެބަލަ. ވިދާޅުވި، ކަލޭ ތިޔަ ބުނާ ބުނުމަށް ﷲ ފުދިވޮޑިގެންވޭ. އެކަލާނގެއީ އެންމެ ހެޔޮ ހެކިވެރިޔާ. ހާޖަރުތަ؟ އިސްމާޢީލްގެ މަންމަތަ؟ އެކަލޭގެފާނު ތިޔަ ދެމައިކަނބަލުންނާގެން ވަޑައިގަތީ މިތަނަށްތަ؟ އެކަލޭގެފާނު ތި ދެމައިން ދޫކޮށްލެއްވީ ފަރުބަދަތަކަކާ ހިލަތަކެއްގެ ތެރެއަށްތަ؟ ތިމަންކަމަނާގެ ދެމައިކަނބަލުން ދޫކޮށްލެއްވީ ﷲ އަމުރު ކުރެއްވި ތަނަށް. ތިމަންކަމަނާމެން ގެއްލެނި ކުރައްވާނެ ކަމަށް ހީވޭތަ؟ ނޫން، ނޫން. ﷲ ހުސްދުރިވެވޮޑިގެންވޭ. ވިދާޅުވި، ހަމަކަށަވަރުން ﷲ އެކަލާނގެ އަހުލުން ނަގާ ނުލައްވާނެ. އެހެރަ އުސް ބިމަށް ނިކަން ދެކެބަލަ. އެއީ ﷲގެ މަތިވެރި ގެފުޅު. މި ވާދީއަށް ނިކަން ބަލާބަލަ. ކަލޭމެންނަށް އެތާނގެ ޤަދަރު އެނގޭތަ؟ އެއީ މާތް ﷲ ބަރަކާތްލެއްވި މާތް ބައްކާ. އެކަލާނގެ އެތަނަށް އުއްމުލް ޤުރާއޭ ނަން ދެއްވާ. ކާކު؟ ސާރާގެ ޖާރިޔާ. ސާރާގެ ޖާރިޔާ ވަދޭ. ކަނބުލޭގެ ސާހިބާގެ ހާލުކޮޅު މިއަދު ކިހިނެއްތޯ؟ މީގެ 2 އަހަރު ކުރީއްސުރެ އުޅުއްވާ ހާލުކޮޅު. އިސްމާޢީލްގެފާނާ އެކަލޭގެފާނުގެ މަންމާފުޅު އެކަމަނާ ދޫކުރައްވާ ވަޑައިގަތީއްސުރެ ހިނިތުންވެ އުފާފުޅު ކުރެއްވި ދުވަހެއް ނުދެކެން. އެކަމަނާ ހުސްވެ އިންނަވަނީ އަބަދު އަޅުކަންމަތީ. އެކަމަނާގެ އާޚިރަތާ ކަލާނގެ ރަސްކަންފުޅާ މެދު ވިސްނަވާ ހާލުކޮޅެއްގަ. ސާރާއަށް ބާއްޖަވެރިކަން ހުރި. ﷲގެ ޚަލީލަށް ކަމޭހިތުމާ މެހެމާންދާރީއަދާކުރުމުގަ ސާރާއަށްވުރެ އިސް އެހެން މީހަކު އަހަންނަށް ފެނިފައެއް ނެތް. ތިޔަ ޞަޙާބީންނަށް އެނގިއްޖެތޯ ހާޖަރަށާ އިސްމާޢީލަށް ﷲ ދެއްވި ނިޢުމަތް؟ އެ ދެމައިކަނބަލުންނަށްޓަކާ ފެން އާރެއް ނެރުއްވާ ދެއްވައިފި. އަދި މީސްތަކުން އެތަނަށް ގޮސް އާބާދުވެއްޖެ. އަދި އަހަރުމެންގެ ޞަޙާބީންގެ ބަޔަކުވެސް އެތަނަށް ގޮސްފި. މިގޮތަށް ކަންތައްތައް ހިނގަމުންދާއިރު، ﷲގެ ޚަލީލް އެކަން އެގޮތަށް ހެއްދެވިނަމަ، ނުވަތަ އަނެއްކަމެއް ނުކުރެއްވިނަމަ ރަނގަޅުވީހޭ އަހަރުމެންނަށް ބުނެވޭނެތަ؟ ކަމަނާ ތިޔަ ހީކުރަނީ ކިހިނެއް؟ އަހަރެމެންނަށް އިބްރާހީމްގެފާނުގެ ޢަޒުމް ލިބޭނެތަ؟ ﷲ ކުރެއްވި އަމުރުފުޅަކަށް ނުވަތަ ނަހީއަކަށް އެއްޗެއް ވިދާޅު ނުވޭ. އަދި އެކަލާނގެ ރުހިވެރިވުން ހޯއްދެވުމުގަ އެއްވެސް ކަމަކަށް ފަސްޖެހިވަޑައެއް ނުގަންނަވާ. ތެދެއް. ހުރިހާ ކަމެއް އެކަލޭގެފާނު ވަކީލު ކުރައްވަނީ ﷲއަށް. އެކަލޭގެފާނުގެ އުޅުއްވުން ލިބޭނަމޭ ހިތަށް އަރާ. ނޫން، ބުނަންވީ ހުރިހާ ކަމެއްގަ ވެވުނު މިންވަރަކުން އެކަލޭގެފާނު ނަމޫނާއަކަށް ބަލާނަމޭ. އަހަރުމެންނަކީ އިބްރާހީމްގެފާނު ފަދަ ބައެއް ނޫން. އެކަލޭގެފާނަކީ މައުސޫމް ބޭކަލެއް. ކަލޭގެ ނަފުސު އަންހެނުންނާ ކިރުންތުބުން ނުވީއްލޭ ކުޑަ ދަރިޔަކު ބިރުވެރި ސަހަރާޔަކަށް ދޫކޮށްލަން އަމުރުކޮށްފި ނަމަ، ކަލޭ އެކަމެއް ނުކުރާނެ. އަދި ކިޔަމަންތެރިކަމާއެކު އަލިފާންގަނޑަކަށް ފުންމާލުމަށް އަމުރުކޮށްފި ނަމަ، އެކަމެއް ވެސް ނުކުރާނެ. ހަތިޔާރެއް އެހީތެރިއެއް ނެތި ޖައްބާރުންގެ ގާތަށް ގޮސް އެމީހުންގެ ކާފިރުކަމާ ދެކޮޅަށް ތެދުވުމަށް އަމުރުކޮށްފި ނަމަ، ކަލޭ އެކަމެއް ވެސް ނުކުރާނެ. ރަނގަޅު. ތީ ތެދެއް. އިބްރާހީމްގެފާނަކީ ﷲގެ ވަޙީއާ ރިޢާޔަތްތެރިކަން ލިބިގެންވާ ބޭކަލެއް. ސާރާގެ ޖާރިޔާ، ކީއްކުރަން ތިއައީ؟ ﷲގެ ޚަލީލް އެލިޔާޒަރަށް އަމުރުކުރައްވާ ވިދާޅުވަނީ، ޖަމަލެއް ބަރާކޮށް ލޫޠުގެފާނަށް ފޮނުވުމަށްޓަކާ ހަދިޔާ ތައްޔާރުކުރުމަށް. އަދި މި ހަދިޔާއާއެކު ޙަބްރޫންގެ ޒުވާނާ ސަދޫމަށް ފޮނުވުމަށް. ކީއްވެ؟ ލޫޠުގެފާނަށް ޒިޔާރަތްކުރުމަށް ސަދޫމަށް އަހަރެން ފޮނުވަނީތަ؟ އާ. ހާޖަރާ އެކަމަނާގެ ދަރިކަލުންނަށް ޒިޔާރަތްކުރެއްވުމަށް އެކަލޭގެފާނު ތައްޔާރުވެވަޑައެއް ނުގަންނަވާތަ؟ ނޫން. އެކަލޭގެފާނު ސަވާރީ ތައްޔާރުކޮށްފިން. އެކަމަކު ފުރާވަޑައިގަންނަވާއިރެއް ނޭނގެ. އެހެންވިއްޔާ ކީއްވެތަ ލޫޠުގެ އަރިހަށް ސަދޫމަށް އަހަރެން ފޮނުއްވަނީ؟ އަހަރެން ހީކުރީ އިބްރާހީމްގެފާނުގެ ޙިޖާޒު ދަތުރުފުޅުގެ އާރުކާޓީއެއް ކަމަށް. އަހަރެން މިއެންގީ އަހަންނަށް އަމުރު ކުރެވުނު ގޮތް. އޭ ޒުވާނާ، ކަލެއަކަށް އެއްވެސް ބަދަލެއް ނާދޭ. މީގެ 2 އަހަރު ކުރިން އަހަރުމެންނާ ވަކިވި އިރު ވެސް ހުރީ ހަމަ ތިޔަ ގޮތަށް. ބަސްއަހާ ކިޔަމަންގަނޭ. މާތް ﷲ ކަލެއާ އަހަރެންގެ ފާފަ ފުއްސަވާނެ. އަހަރެންގެ ދަރިފުޅާ، ކަލޭގެ އަންހެން ދަރިތައް ކޮބާތަ؟ ކީއްވެތަ އެކުދިން ސަދޫމުގެ ޒުވާން ފިރިހެނުންގެ ކުރިމައްޗަށް ނުނުކުންނަނީ؟ ލޫޠު ބެހޭ ކޮންމެ ކަމެއް ހުއްޓާނެ އެކަމެއް ގޯސްކޮށްފަ. އެކުދިންނަށް އަމުރު ކުރަނީ ހިޖާބު އަޅާ ނިވާވެ ޠާހިރުކަންމަތީ ތިބުމަށް. މީހުންގެ ތެރެއަށް ނިކުމެވެނީ އޭނައާއެކު. ދަރިފުޅާ އަހާބަލަ. ތިޔައީ އެކުދިންގެ ނިކަމެތިކަމާއި ހަލާކު. ސަދޫމުގަ އަންހެނުން ފަގީރު ކަމަށްވާނަމަ، އެމީހުން ބުރަ މަސައްކަތް ކުރަން ޖެހޭނެ. އެމީހުން ގާތަޅާނެ. އަދި ގޭގެ ރާނަން އުޅޭނެ. އެމީހުން އުނދުން ރޯކުރާނެ. ދަގަނޑު ތަޅާ އުޅޭނެ. އަދި ބަކަރި ހުއި ހައްޕާނެ. ދަނޑުގޮވާން ކުރާނެ. ބޯފެންވަޅު ކޮނެ ހަދާނެ. އެކަމަކު އެމީހުން މުދަލާ ނަސަބުގެ ގޮތުން އަރާ ތިބޭ ބައެއް ނަމަ، ފާޙިޝްކަން ދައްކާ ފިރިހެނުން ހެއްލުންތެރި ކުރާނެ. އެކަމުގައި ވެސް ކާމިޔާބު ލިބުމެއް ނުވާނެ. ކަލޭމެންނަށް އިވޭތަ؟ އައިސްބަލަ އަހަރެންގެ ދަރިފުޅުގެ އަންހެން ދަރިންނޭ. އަޅުކަން ކުރަނީތަ؟ ތިތިބީ ނިވާކޮށްގެންތަ؟ ލަދުގަންނަނީތަ؟ ހިޖާބު އަޅައިގެން ފޮރުވިގެންތަ؟ އެހެންވިއްޔާ އަހަރުމެންގެ ގައުމުގެ ފިރިހެނުންނަކަށް ކަލޭމެންނެއް ނުފެންނާނެތާ؟ އެހެންވިއްޔާ ތިތިބީ ކަލޭމެންގެ ބައްޕަޔާ ގުޅޭ ތިމާގެ މީހުން އައިސް އިންނާނެ ކަމުގެ އިންތިޒާރުގަތަ؟ ލޫޠަކީ ވަރަށް ކުރީގަ އޭނާގެ އުފަން ރަށުން ނިކުމެ ބިމުގެ އެތަން މިތާ އުޅޭ މީހެއް. އެއީ ދަރިފަސްކޮޅެއް ތިމާގެ މީހެއް ހުރި މީހެއް ނޫން. އޭނާގެ ބޮޑުބޭބެ އިބްރާހީމް ފިޔަވާ. އޭނާއަކީ ވެސް 90 އަހަރު ވެފަ ހުރި މުސްކުޅިއެއް. އަދި ކަލޭ ދަންނަމުތަ އެއީ ދަރިއަކު ނެތް މުސްކުޅިއެއްކަން؟ ކީއްވެ؟ ބައްޕަޔަކަށް ނޭނގޭތަ؟ އޭނާ މުސްކުޅިވި ދުވަހު މިހާރު ދަރިއެއް ލިބިއްޖެ. އެއީ އޭނާގެ އަންހެނުން ހަދިޔާކުރި މިސްރުގެ ޖާރިޔާއެއް ކިބައިން ލިބުނު ކުއްޖެއް. ކޮންއިރަކު؟ މިހާރު 2 އަހަރަށްވުރެން ވެސް ގިނަ ވެއްޖެ. އެ ކުއްޖާއަށް ކިޔަނީ ޔަޝްމާއިލް. ޔަޝްމާއިލޭ؟ އެކަމަކު އެ ކުއްޖާ 40 ދުވަސް ނުފުރެނީސް، އެ ކުއްޖާ އެ ކުއްޖާގެ މަންމަ ޖަމަލަކަށް ލައިގެން އަމާލިކުންގެ ސަހަރާގަ ދަތުރުކޮށްފަ ގޮސް، އެ ދެމައިން ދޫކޮށްލީ ހިޖާޒާ ތުހާމާގެ ވާދީގެ ތެރެއަށް. އެ ދެމައިންނަށް އެހީވާނެ އެއްވެސް މީހެއް ނެތި. އަދި ފެނާ ކާއެއްޗެއް ވެސް ނުދީ، އެ ދެމައިން އެތަނަށް ދޫކޮށްލާފަ އޭނާ އެނބުރި އައީ. އޭނާއަކީ މޮޔައެއް. މަގޭ ދަރިފުޅާ. ކަލޭ ދަންނާނެ ސަދޫމުގެ ރަސްގެފާނު ބާރިޤް. ކަލޭގެ ފިރިމީހާ އޭނާގެ ޢަހުދަށް ވަފާތެރިވީތީ އިޙްތިރާމް ކުރައްވާކަން. ރަސްގެފާނު އޭނާއަށް ހިމާޔަތް ދެއްވަނީ އެހެންވެ. އަދި ރަސްގެފާނު ހަނދުމަފުޅެއް ނުނެތޭ އާސޫރީންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރެއްވުމަށް ނުކުމެވަޑައިގެން އިރު އޭނާ ނުކުތް ހަނދާން. އަދި އޭނާގެ ބޮޑުބޭބެ އިބްރާހީމް ކޮށްދިން ހެޔޮ ކަންތައް މާ ބޮޑަށް ފާހަގަ ކުރައްވާ. އޭނާ އަހަރެމެންގެ ދުސްމަނުންގެ ފަހަތުން ގޮސް އަސީރުންނާ ޣަނީމާތައް ގެނެސްދިން. އަދި ހަނގުރާމައިގަ ނަޞްރު ހޯދައިގެން އައިސް ގެނަ އެއްވެސް އެއްޗެއް ބޭނުން ކުރާކަށް ގަބޫލެއް ނުވި. ފައިވާނެއްގެ ވަދެއްގެ މިންވަރުވެސް. މިއަދު ރަސްގެފާނު އަހަރެން ގެންދަވައިފި. އަދި އަހަރެންނާއެކު މިތިބަ ޒުވާނުންވެސް ގެންދެވި. ރަސްގެފާނު ވިދާޅުވި މިކުދިން ގޮވައިގެން ލޫޠުގެ ގާތަށް ގޮސް އޭނާގެ އަންހެންދަރީންނާ ކައިވެނި ކުރުވުމަށް. އެހެންވިއްޔާ ތިޔައީ ގަނޑުވަރުތެރޭގެ ކައިވެންޏެއްތާ؟ ނިކަން ނިކުމެ އަހަރުމެން ތެރޭގަ އައިސް އިށީނދެބަލަ. ކަލޭމެން ދެކޭކަށް ބޭނުމެއް ނޫންތަ ރަސްގެފާނު އިޚްތިޔާރު ކުރެއްވި މީހުން؟ އަހަރުމެން އައި ވާހަކަ ގޮސް ލޫޠު ކައިރީ ބުނޭ. އަހަރުމެން އަދި އަންނާނަން. ލޫޠުގެ ދީނުގަ ކަލޭމެންނަށް ފައިދާއެއް އެބަހުރިތަ؟ ކަލޭމެންގެ ބައްޕައާ ތަބާވެ ތިއުޅެނީ ކޮން ހަލާކެއް ހޯދަން؟ ކޮބާތަ ނަމާދުގެ ފައިދާއަކީ؟ ކޮބާތަ ރޯދައިގެ ފައިދާއަކީ؟ ކޮބާތަ މުދާތައް ނަގާލާ ފަގީރުންނަށް ހޭދަކުރުމުގެ ބޭނުމަކީ؟ އެއީ ބުއްދި ނެތް މީހުންގެ ދީން. މޮޔައިންގެ ދީން. މޮޔައިންނަށް އޮތް ބޭހަކީ ޗާބުކް. މާތް ﷲ ލޫޠުގެ ދަރިކަނބަލުން ސަލާމަތް ކުރެއްވުމަށްޓަކާ އެތަނަށް ވަޑައިގަތުމަށް އެންގެވި. އެ އަންހެނާގެ އަތުން ޗާބޫކް އަތުލުއްވާ ވިދާޅުވި، ކަނބުލޭގެ ހެޔޮ ކަންތައް މަނާކޮށް މުންކަރާތްތަކަށް އަމުރު ކުރަނީތަ؟ ކަނބުލޭގެ ނިޔާގެ ނުބައިކަމުގެ ބޮޑުކަމާއި، އެކަނބަލުންގެ ޙިޖާބް ދޫކޮށްލުމަށް އަމުރު ކުރަނީތަ؟ އަދި ޢިއްފަތްތެރިކަމާ ދުރުހެލިވެ ފިރިހެނުންގެ ތެރޭގާ އުޅުމަށް އަމުރު ކުރަނީތަ؟ އެތިބީ އަހަރެން ބައްޕަ މެދުވެރިކޮށް ރަސްގެފާނު ޚިޔާރުކުރެއްވި ގޮތާ ދެކޮޅު ހަދައިގެން. އަހަރެން ގައުމުގެ އިއްޒަތްތެރި ކުދިން ގަބޫލެއް ނުކުރި. އެމީހުން ބައްޕަޔާއެކު އެނބުރި ދިޔައީ ދެރަ ނިކަމެތިން ގޮތުގަ. ލޫޠުގެފާނު ވިދާޅުވި، ހަމަކަށަވަރުން މާތް ﷲ އިރާދަކުރައްވަނީ އަހަރެމެންގެ ކިބައިން ކުފްރުގެ ނުބައިކަން ގެންދަވާ ޠާހިރު ކުރެއްވުމަށް. އޭ ބުނަންތަ؟ އަހަރެންނަކީ ކަލޭގެ މީހެއް ނޫން. ތިޔައީ އަހަރެންގެ މީހެއްވެސް ނޫން. ތިޔަ ދައްކާ ވާހަކަ އަހަރެން ގަބޫލެއް ނުކުރަން. އަދި ރަނގަޅެއްވެސް ނޫން. އަހަރެންގެ ގައުމުވެސް ކަލެއަށް އިޖާބައެއް ނުދޭނު. ގައުމުގެ މީހުން ކަލޭގެ ވައުޒުތަކުން ދުރުހެލިވުމަށް އުނދަގޫވެސް ކުރިއެއްނު. ކީއްވެތަ އަހަރެމެން ދެކެ ފޫހިނުވެ ދޫކޮށް ދާން އުޅެނީ؟ އަހަރެން ވަރިކުރޭ. އަހަރެން ވަރިކޮށްފަ ދަރިން ގޮވައިގެން ކަލޭގެ ބޮޑުބޭބެ ގާތަށް ދޭ. ލޫޠުގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނަށް ތިޔަކަމަކަށް އަމުރު ކުރެވިގެން ނުވޭ. އެކަމަކު އަމުރު ކުރެވިގެން ވަނީ ކެތްތެރިވުމަށް. މާތް ﷲ ނިޔާ އިއްވަވަންދެން. އަހަރެން މިދަނީ ރަސްގެފާނުގެ އަރިހަށް. އަރިހުގަ ކަލޭގެ ޝަކުވާ ވެސް ކުރާނަން. އަދި ކަލެޔާ ދެކޮޅުވެރި ވެސް ކުރުވާނަން. ރަސްގެފާނު ސަދޫމުން ކަލޭ ފައްސާ ނެރެލަންދެން. އޭ ލޫޠު، އަހަރުމެންގެ މި އުޚްތު ކަލޭ ދެކެ ފޫހިވެއްޖެ. އެހެންވީމާ ވަރިކުރަންވީނު. ލޫޠުގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނަށް ތަބާވެވަޑައިގަންނަވަނީ ވަޙީ ކުރެވިގެންވާ ކަންތައްތަކަށް. އޭނާ ގަދައަޑުން ނުރުހޭކަން ފާޅުކޮށް، ކަލެޔާ ޚިލާފުވެ ދެކޮޅު ހަދަމުން ދާއިރު ކީއްވެ ލަސްކުރަންވީ؟ ވިދާޅުވި، ތިމަންކަލޭގެފާނު އަރިހުގައި އެ ކަނބުލޭގެއަކީ ޤައުމުގެ އެހެން މީހުން ފަދަ މީހެއް. އެމީހުން ވެސް ތިމަންކަލޭގެފާނަށް އިޖާބައެއް ނުދޭ. އެކަމަކު ތިމަންކަލޭގެފާނަށް އަމުރު ކުރެއްވިގެން ވަނީ އެމީހުންނަށް ގޮވާލެއްވުމުގައި ކެތްތެރިވެވަޑައިގަތުމަށް، މާތް ﷲ ތިމަންކަލޭގެފާނަށް ފަތަޙަ ދެއްވަވަންދެން. އެހެންވިއްޔާ، އަހަރުމެންގެ މި އުޚްތާއެކު އުޅެން ބޭނުންވާނަމަ، އަދި އަހަރުމެންގެ ރަށުގައި އުޅެން ބޭނުންވާނަމަ، އޭނާ ރުޅި ނާރުވާ، އަދި ޤައުމުގެ މީހުން ވެސް ރުޅި ނާރުވާ. ކަލޭ ހިތްހަމަ ޖެހޭތަ މިއަދު ކަލޭގެ އަންހެން ދަރިން އެކުދިންގެ ކާފަޔަށާއި މަންމަޔަށް ހެދިގޮތް؟ އެކުދިން ސަދޫމްގެ އެންމެ ޢިއްޒަތްތެރި ގޭގެ ފިރިހެން ކުދިން ޤަބޫލުނުކޮށް ފޮނުވާލީ. ލޫޠު ތިޔައީ އެކުދިންގެ ވަލީވެރިޔާ ކަމަށް ވާއިރު، އެކުދިންގެ ކަންތަކާމެދު ދެރަވެ، އެމީހުންނަށް މަޢާފް ދޭން ޖެހޭނެ. އަދި އެކައިވެނި ގަދަކަމުން ވެސް ކޮށްދޭން ޖެހޭނެ. ލޫޠުގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނު ދީނުގަ އަންހެން ކުދިން ގަދަކަމުން މީހުންނާ ދެވުމެއް ނެތް. އަންހެނުން ރުހޭ ބަޔަކާ މެނުވީ ކައިވެނި ކޮށްދިނުމެއް ނެތް. ތިޔަ ދެލޮލުން އެމީހުންނާ ރުހޭކަން އަހަރުމެންނަށް ފެނުން ނަމަ، ކަލެޔާ ދެބަހެއް ނުވީމުސް. ވިދާޅުވި، ތިމަންކަލޭގެފާނާ ތަބާވާ މީހަކީ ތިމަންކަލޭގެފާނު ޤައުމުގެ މީހެއް. އަދި ތަބާ ނުވާ ބަޔަކާ ތިމަންކަލޭގެފާނު ދަރިކަނބަލުންތައް ކައިވެނި ކުރުން ހުއްދައެއް ނޫން. ރަސްގެފާނު އޭނާ ކުރެ އައްސަވާ ބައްލަވާ. މުޅި ސަދޫމުގަ އޭނާ ތަބާވީ މީހަކު ހުރިތޯ؟ އެހެން ވިއްޔާ، އޭނާގެ އަންހެން ދަރިން އަހަރުމެންގެ ފިރިހެނުންނަށް ޙަރާމް ވާނެ. އެހެން ވިއްޔާ، އެކުދިންނަށް ތި ހޯދާދެނީ ފަޤީރުކަމާ ތަދުމަޑުކަން. ލޫޠު އަހަރުމެންނާ ކޮށްފައިވާ މުޢާހަދާއަށް އޭނާ ވަފާތެރިވާކަން ހަނދާން ނައްތާލާގެން ނުވާނެ. އަދި އޭނާގެ ބޮޑުބޭބެ އިބްރާހީމް ވެސް ދުޝްމަނުންގެ އަތުން އަހަރުމެންގެ މުދަލާ އަސީރުން އަނބުރާ ހޯދާދިން ދުވަސް ހަނދާން ނައްތާލާގެން ނުވާނެ. ލޫޠުގެ އަންހެން ދަރިން ކަލޭމެންގެ ޒުވާނުން ފޮނުވާލި ފޮނުވާލުމަށް ލޫޠު ރުހޭ ކަމަށް ވާނަމަ، އަހަރެން މި އިޢުލާނު ކުރަނީ ރަށުގެ އެކަކުވެސް ލޫޠުގެ އަންހެން ދަރިންނާ އިނުމުގެ ޙައްޤު ލިބިގެން ނުވާ ކަމަށް. ގޮސް އިޢުލާންކޮށް އަންގާ. އެކަކުވެސް ލޫޠުގެ އަންހެން ދަރިންނާ ކައިވެނިކުރުމުގެ ޙައްޤު ލިބިގެން ނުވާ ކަމަށް. ޢިއްޒަތްތެރި ރަސްގެފާން، ޢިއްޒަތްތެރި ރަސްގެފާން، ޢިއްޒަތްތެރި ރަސްގެފާން، ޢިއްޒަތްތެރި ރަސްގެފާން، ޢިއްޒަތްތެރި ރަސްގެފާން. ޢިއްޒަތްތެރި ރަސްގެފާން، އަޅުގަނޑަކީ ކީޣާން ބިން ތީރާހް، އިރުމަތީ ރަށްތަކުގެ ވެރިޔާ. އަޅުގަނޑުމެން ރަށަށް އައި މިހިރަ ޒުވާނާ އަޅުގަނޑުގެ ބޭބެގެ ދެކުދިން މަރާފި. މީނާގެ އަތުގައި ހިލަގަނޑަކުން އެކުދިން ގައިގަ މަރުވަންދެން ތެޅި. މީނާ މަރާލީ ޝަކީމުގެ ދެދަރިން. ކަލެއަށް ހަލާކު ހުރި. ކަލެއަކީ ކާކު؟ އަހަރުމެންގެ މި ބިމަށް އައީ ކީއް ކުރަން؟ އަހަރުމެންގެ އެންމެ ބާރުގަދަ ދެ ޒުވާނުން ބަލިކޮށްލީ ކިހިނެއް؟ މީނާއެކު އެހެން މީހެއް ވޭތަ؟ ނޫން. އެކަމަކު މީނާ އެ ދެކުދިންނާ ހަމަލަދިނީ މިނިކާ ޖަނަވާރެއް ފަދައިން. ކަލޭ އަހަރުމެންގެ ބިމަށް ތިއައީ އަހަރުމެންގެ ދަރިން މަރަންތަ؟ ކަލެއަށް ހަލާކު ހުރި. ކަލެއަކީ ކާކު؟ ކޮންތާކުން އައީ؟ އަހަންނަކީ އާޒަރުގެ ދަރި އިބްރާހީމް، ﷲގެ ޚަލީލްގެ ޞަޙާބީއެއް. އަހަރެން މިތަނަށް ފޮނުވީ އެކަލޭގެފާނުގެ ކޮއްކޯފުޅުގެ ދަރިކަލުން ލޫޠު ބުނު ޙަރާނާ ބައްދަލުކުރުމަށް. އަދި އަހަރެންގެ އަތުގަ ޖަމަލެއް ބަރާކުރައްވާ ހަދިޔާވެސް ފޮނުއްވި. އަހަރެން ސަދޫމުގެ އިރުމައްޗާ ހަމަޔަށް އާދެވުމުން، ލޫޠުގެފާނު އުޅުއްވާ ތަނެއް އެނގޭތޯ ސުވާލު ކޮށްލަން އެ ދެ ޒުވާނުންގެ ކައިރިއަށް އަހަރެން ދިޔައިން. އެހެން ނަމަވެސް، އެމީހުންގެ ކިބައިން އަހަންނަށް ފެނުނީ އަހަރެންގެ ސިކުނޑި ޤަބޫލު ކުރަން ދަތި ކަމެއް. އެމީހުން އަހަރެންގެ ޖަމަލާ ހަދިޔާތައް ފޭރިގަނެގެން ފިލި ފިލުމާމެދު އަހަރެން ކަންބޮޑެއް ނުވޭ. އެކަމަކު، ކުއްލިއަކަށް ލޫޠުގެފާނު އޭނާގެ ވާހަކަ މެދުކަނޑުވާލައްވާ ވިދާޅުވި، އޭ އިބްރާހީމްގެފާނުގެ ޞަޙާބީ، ރަސްގެފާނު ކަލޭގެ ބަސް ޤަބޫލު ކުރައްވާ. ރަސްގެފާނު ޤައުމުގެ ޚަބަރު އޭނާ ރަނގަޅަށް ދެނެވަޑައިގަންނަވާ. އެއަށްފަހު ރަސްގެފާނާ ދިމާއަށް އެނބުރިވަޑައިގެން މަރުވި ދެމީހުންގެ ދިޔަ ހުށައެޅުއްވި. އެކަލޭފާނުގެ އަތްޕުޅުގަ ހުރި އެއްޗަކުން ދިޔަ ނުދެވުނު ނަމަ، އެކަލޭފާނުގެ ބޮޑުބޭބޭފުޅު އަރިހަށް ފޮނުއްވައިގެން އެދެމީހުންގެ ދިޔަ ގެނެސް ދެއްވަން ވިދާޅުވި. ޝަކީމުގެ ދެ ޒުވާނުންގެ ބަދަލު. ކަލެޔާ ކަލޭގެ ބޮޑުބޭބެގެ ޖަމަލްތަކުން ބިން ފުރާލިޔަސް ނުފުދޭނެ. އެދެމީހުން މަރާލި މީހާ މަރާލުމުން ނޫނީ އަހަންނަށް ފިނިކަމެއް ނުލިބޭނެ. ވިދާޅުވި، އޭނާ އުޅުނީ އޭނާގެ އަބުރާ ނަފްސާ މުދާ ރައްކާތެރިކުރަން. އޭނާ މަރާލެވެން ޖެހޭނެ. ވިދާޅުވި، އޭރުން އޭނާ ވާނީ ޝަހީދަކަށް. އޭނާ ވާނީ އޭނާގެ ވެރިރަސްކަލާގެ ޙަޟްރަތުގަ ދިރިހުރި މީހަކަށް. ފުރަތަމަ މަރުގެ ރަހަ މެނުވީ އޭނާއެއް ނުދެކޭނެ. އޭނާ ސުވަރުގެ ވަންނާނެ. އަދި އެތާނގާ އަބަދަށް ދެމިހުންނާނެ. ކަލޭމެން ވަންނަން ޖެހޭނީ އަބަދަށް ދެމިތިބޭނެ ނަރަކަޔަށް. އަހަރެން އުފާކުރަން ﷲގެ ރަސޫލު ލޫޠުގެފާނު ދެއްވި ހެޔޮ ޚަބަރަށްޓަކާ. އަވަހަށް އާދޭ. އައިސް އަވަހަށް މަރާލާ. ﷲ ގަންދީ ބުނަން، އަހަރެން މިހުރީ ސުވަރުގެއަށް ޝައުޤުވެރިވެގެން. އަހަރެން އޭނާ މި މަރާލީ. ނިކަން ﷲގެ ޢަޛާބު ގެނެސްބަލަ. ކަލޭ. ކަލެއަކީ ތެދުބުނާ މީހަކަށް ވަނީވިއްޔާ. ލޫޠުގެފާނު ހިތާމަފުޅު ކުރައްވާ ޙާލުކޮޅުގާ ﷲ އަށް މުނާޖާ ދެންނެވި. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ފާސިޤު ޤައުމުގެ މައްޗަށް މިއަޅާއަށް ނަޞްރު ދެއްވާނދޭވެ. ﷲ އެކަލާނގެ އަޅާ ލޫޠުގެފާނުގެ ދުޢާ އިޖާބަ ކުރެއްވި. އަދި އެކަލޭގެފާނު ސަލާމަތްކުރައްވާ ނަޞްރު ދެއްވާނޭކަން އެންގެވި. ދެންފަހެ މަލާއިކަތުން އިންސާނުންގެ ސިފާގާ ފޮނުއްވެވި. އެބޭކަލުން ތިއްބެވީ ބުރަސޫރާގެ ގޮތުންނާއި ފޭރާމުގެ ގޮތުން އެންމެ ރީތި ފިރިހެނުންގެ ސިފާގާ. އަދި ލޫޠުގެފާނުގެ ޤައުމަށް ޢަޒާބާގެން ވަޑާގަތުމުގެ ކުރިން، އިބްރާހީމްގެފާނުގެ ފޭލިގެކޮޅަށް ޙަބްރޫނަށް ފާބާ ވަޑާގެންނެވި. އިބްރާހީމްގެފާނަށް މިމީހުން ފެނިވަޑާގަތުމުން، އެމީހުންގެ ޤަދަރުގެ މަތިވެރިކަން ދެނެވަޑާގެން ވިދާޅުވި، އެމީހުން ތިމަންކަލޭގެފާނުގެ މެހްމާނުންނަށް ވެއްޖެނަމަ، ޚިދުމަތް ދެއްވާނީ ޚުދު ތިމަންކަލޭގެފާނު. އެބޭކަލުން ދެންނެވި، ސަލާމް. ވިދާޅުވި، ސަލާމް. އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ މެހްމާނުންނަށް ކަމޭހިތެއްމަށްޓަކާ އެއްޗެއް ކަތިލައްވަން އަވަސްވެވަޑައިގެންނެވި. އަޅުގަނޑު އޭތި ކަތިލާ ނޮޅާފާނަން. އަދި ތައްޔާރުކޮށް އަރުވާނަން. ވިދާޅުވި، އެމީހުންނަށް ތިމަންކަލޭގެފާނު ނޫން މީހެއް ޚިދުމަތްކޮށްގެން ނުވާނެ. ﷲ ގެ ޚަލީލް، އަޅުގަނޑުގެ ސާހިބުކަމަނާ ސާރާ މިޙްރާބުގެއިން ނިކުމެވަޑައިގެން އަލިފާން ރޯކުރައްވާ ތުނި ރޮށި ހިލާގެ މަތީ ފިއްސަވަން ފައްޓަވައިފި. އެމީހުން އެކަމަނާގެ އަރިހަށް ކަތިލައްވާފައިވާ ޅަ ގެރި ގެންނަންދެން. އަލިފާންގަނޑުގަ ހިލަތައް ރަނގަޅަށް ދޮންވީމަ، އަހަރުމެން އޭގަ ފިހާނެ. މި ޒުވާނުންނަށްވުރެ ރީތި ނަލަ ބަޔަކު އަހަރެން ދުވަހަކުވެސް ނުދެކެ. ދަތުރުގެ ވަރުބަލިކަމެއް އަދި މަގުމަތިން އާކަމުގެ އަސަރެއްވެސް ނުފެނޭ. އެމީހުން ކުރިމަތީގަ އެ މިޔަރު ކެއުން ބެހެއްޓިއްޖެ. އެކަމަކު އެއާ ދިމާޔަކަށް ނޭނބުރޭ. ހިނގާ މިތަނުން ދުރަށްދަމާ. ފަހަރެއްގަ އަހަރެމެންގެ ޚިދުމަތް ބޭނުން ވެދާނެއެއްނު. ތީ ކޮން ކަހަލަ މީހެއް؟ ކަލެޔަކަށް ނުފެނޭތަ ﷲ ގެ ޚަލީލާ ސާރާ އެމީހުންގެ ޚިދުމަތުގަ ހުންނެވިތަން؟ އެހެންވިޔަ ދަމާ ހިނގާ. ފޭލިގޭގެ ދޮރުމަތީގަ ފެންނަ ގޮތަށް ވާހަކަ ދައްކަ ތިބުން ރަނގަޅެއް ނުވާނެ. އިބްރާހީމްގެފާނުގެ މެހްމާނުންނަށް ބައްލަވާލެއްވި ހިނދު އެމީހުން ކެއުމާ ދުރުހެލިވެފައިވާތަން ދެކެވަޑައި ވިދާޅުވި، ކަލޭމެން ފަހެ ނުކާނަންތަ؟ އެމީހުންގެ އަތްތައް އެތަކެއްޗާ ހަމަޔަށް ވާސިލް ނުވާތަން ފެނިވަޑައިގަތުމުން އެމީހުން ދެކެ ބިރުފުޅުގަތް. މަލާއިކަތުން ދެންނެވި، އޭ އިބްރާހީމް، ބިރުފުޅު ނުގަންނަވާ. ހަމަ ކަށަވަރުން ތިމަންމެންނީ ކަލޭގެފާނުންގެ ވެރި ރަސްކަލާނގެ ފޮނުއްވެވި މަލާއިކަތުން. ތިމަންމެން ފޮނުއްވުނީ ލޫޠުގެފާނުގެ ޤައުމަށް އެ ޤައުމުގެ އަހުލުވެރީން ހަލާކުކުރުމަށް. ހަމަ ކަށަވަރުން އެ ޤައުމުގެ އަހުލުވެރީން ވީ އަނިޔާވެރީން ކަމުގަ. އިބްރާހީމްގެފާނު ބިރުފުޅުން ގޮސް ސިހިވަޑައިގެން ވިދާޅުވި، ލޫޠުގެފާނު ހުންނަވަނިކޮށް ސަދޫމް ހަލާކުކޮށްލައްވަނީތަ؟ މަލާއިކަތުން ވިދާޅުވި، އެރަށުގައިވާ ބަޔަކު ތިމަންމެންނަށް މާ ރަނގަޅަށް އެނގޭ. ހަމަ ކަށަވަރުން ތިމަންމެން އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އަހުލުވެރިން ސަލާމަތްކުރާ ހުށީމު. އެކަލޭގެފާނުގެ އަނބިކަނބަލުން މެނުވީ. އެކަނބުލޭގެ ވީ ހަލާކުވެގެން ދިޔަ މީހުންގެ ތެރެއިން. އިބްރާހީމްގެފާނު ވިދާޅުވި، އެމީހުންނީ ﷲ ގެ ކުޅަދުންވަންތަކަމުގެ ކުރިމަތީގަ މެއްސާ މަދިރިއަށްވުރެ ނިކަމެތި ބަޔަކަށް ވާއިރު، އެމީހުންނަށް ޢަޒާބު ނުދެއްވާ ވަގުތު ދެއްވާ، އެމީހުންގެ ހެޔޮ ވިސްނުން އެނބުރި އާދޭތޯ ބެއްލެވުން ކިހިނެއްތޯ؟ އެބޭކަލުން ވިދާޅުވި، އޭ އިބްރާހީމް، ތިޔަ ކަންތައް ދޫކޮށްލައްވާ. އެބަހީ ލޫޠުގެފާނުގެ ޤައުމުގެ މީހުންނާމެދު ދެންނެވުން. އެހެނީ ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅު އަތުވެއްޖެ. އަދި ހަމަ ކަށަވަރުން އަނބުރާ ރައްދު ނުކުރެވޭނެ ޢަޒާބެއް އެމީހުން ގާތަށް އަންނާނެ. އެބޭކަލުން ވިދާޅުވި، އޭ ޖާރިޔާ! އަހަރުމެންނަށް މިރޭ މެހްމާންދާރީއެއް ދޭނެ ގެއެއް ދައްކަބަލަ. ޒުވާނުންނޭ، ކަލޭމެން ތިބިތާނގާ މަޑުކުރޭ. މިރަށަށް ނުވަދެ. އަހަރެން އަންނަންދެން މަޑުކުރޭ. އެވަގުތު ލޫޠުގެފާނު ހުންނެވީ ނަމާދު ކުރައްވަން. ޖާރިޔާ ހައިރާންކަމާ ކޮޓަރިކޮޅަށް ވަންތަން ފެނިވަޑައިގަތުމުން ނަމާދު ކުރުކޮށްލެއްވި. އަޅުގަނޑުގެ ސާހިބާ، މިރަށަށް އައި ޒުވާނުންތަކެއް މަގުމަތީގަ އެބަތިބި. އެމީހުންނަށްވުރެ ރީތި ބައެއް އަޅުގަނޑު ދުވަހަކުވެސް ނުދެކެން. އެކަލޭގެފާނުގެ މެހްމާނުންގެ ސަބަބުން އެކަލޭގެފާނަށް ނިކަމެތިކަން ލިބިވަޑައިގެން އަދި ކަންބޮޑުވެވަޑައިގެން ވިދާޅުވި، މީ ނުރައްކާތެރިކަން ބޮޑު ދުވަހެއް. އެމީހުން ގޮވައިގެން ވަޑައިގަންނަވާނީ ކޮންތާކަށް؟ އެމީހުން ފޮރުއްވަވާނީ ކޮންތަނެއްގަ؟ އެމީހުން ޙިމާޔަތްކޮށްދެއްވާނެ ބާރެއް ލިބިވަޑައިގެން ވޭތަ؟ މި ނުބައި ރަށުގެ ފާސިޤުންގެ ފަޟީޙަތްތެރި ޢަމަލުން އެމީހުން ސަލާމަތް ކުރައްވާނީ ކިހިނެއް؟ ސާހިބާ، އެ ޒުވާނުންތައް މަގުމަތީގަ ބައިތިއްބަންވީތަ؟ ލޫޠުގެފާނު އެ ޒުވާނުންގެ ކައިރިއަށް ނުކުމެވަޑައިގެންނެވި. އެބޭކަލުން ވިދާޅުވި، އަޅުގަނޑުމެން މިރޭ މިއައީ ކަލޭގެފާނުންގެ މެހްމާނުންގެ ގޮތުގަ. ވިދާޅުވި، މިރަށުގެ މީހުންގެ ކަންތައްތަކުގެ ވާހަކަ ކަލޭމެން ނާހަންތަ؟ އެބޭކަލުން ވިދާޅުވި، އެއީ ކޮން ކަންތައްތަކެއް ކުރާ ބައެއްތޯ؟ ވިދާޅުވި، މާތް ﷲ ގަންދީ ވިދާޅުވަން، މިރަށުގެ މީހުންނަށްވުރެ ނުބައި ބައެއް ތިމަންކަލޭގެފާނު މި ބިންމަތިން ދެކެވަޑައި ނުގަންނަވަން. މާތް ﷲ ހެކިކުރައްވާ ވިދާޅުވަން، މިއީ މި ބިމުގައިވާ އެންމެ ނުބައި ރަށް. ބައްޕާ! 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 އަވަހަށް ތެދުވޭ! ބައްޕައަށާ ބައްޕަގެ އެކުވެރިންނަށް ހުވަފެނުން ވެސް ނުފެންނާނެ ފަދަ ރިސްކެއް އަތުވެއްޖެ. ހަނދެއް ފަދަ ރީތި 10 ޒުވާނުން. ކޮބާތަ؟ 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 މަގޭ ދަރިފުޅާ ކޮބާތަ؟ މިރޭ ލޫޠު މެހުމާންދާރީ އެދިން ފިރިހެން ކުދިންނަކީ ދުވަހަކުވެސް ނުދެކޭ ފަދަ ރީތި ބައެއް. ބުރަސޫރަ ވެސް، އަދި އަޅައިގެން ހުރި ހެދުން ވެސް. ކޮބާތަ؟ ކޮބާތަ؟ މަގޭ ދަރިފުޅާ ކޮބާތަ؟ އަވަސްކުރޭ، އަވަސްކުރޭ. އަވަހަށް ހިނގާ، އަހަރެންގެ އުފަލުގެ އެކުވެރިންނޭ، މުނިފޫހި ފިލުވާ ދެ ކުދިންނޭ، ކަލޭމެން އެދޭ ކަންތައް އަތުވެއްޖެ. އުޑުގެ ތަރިތައް ފަދަ 10 ޒުވާނުން. އަވަހަށް ހިނގާ. ހިނގާ، އެމީހުންގެ ތެރޭގަ ލޫޠު ފަޟީޙަތް ކުރަން.